އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ މަރިޔަމް ނިޒާމާ. މި ވީޑިއޯގަ އަޅުގަނޑު ބަލާލާނީ ގޫގުލް ކްލާސްރޫމް ބޭނުންކޮށްގެން ކިޔަވައިދޭން ކްލާހެއް ކްރިއޭޓް ކުރާނެ ގޮތާ، ގޫގުލް ކްލާސްރޫމްގަ ބޭނުންކުރާ ބައެއް ޓޫލްސްތައް ބޭނުންކުރާނެ ގޮތް. އެންމެ ފުރަތަމަ ގޫގުލް ކްލާސްރޫމަކީ ކޮބާކަން ކިޔާދޭނަން. ގޫގުލް ކްލާސްރޫމަކީ އާއްމު ކްލާސްރޫމެއްގަ މަސައްކަތް ކުރާ ގޮތަށް ދަރިވަރުންނަށް ކިޔެވުމުގެ މާހައުލެއް އުފައްދައިދޭ އައިސީޓީ ޓޫލެއް. މި ޓޫލް ބޭނުންކުރެވޭނީ އޮންލައިން ވުމަށްފަހު އަމިއްލަ މެއިލް އެކައުންޓެއް ބޭނުންކޮށްގެން. މިގޮތުން ފުރަތަމަ ކްލާސްރޫމަށް ވަނުމުގެ ކުރިން އަމިއްލަ ޖީމެއިލް އެކައުންޓެއް އޮންނަން ޖެހޭ. އާއްމުގޮތެއްގައި ގޫގުލް ކްލާސްރޫމުގައި ދަރިވަރުންނަށް މަސައްކަތް ހަވާލުކުރުމާ، މާއްދާގެ ނޯޓްސް ދިނުމާ، މެސެޖް ކުރުމާ، ޝެއާ ކުރުން ހިމެނޭ. މީގެ އިތުރުން ދަރިވަރުން ނިންމާ މަސައްކަތްތައް ބަލާ، ހިޔާލު ދިނުމާ، ވަޒަންކުރުން ފަދަ އުނގެނުމުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދެވޭ. ގޫގުލް ކްލާސްރޫމަކީ ބޭނުން ކޮންމެ ވަގުތަކު، ކޮންމެ ތަނެއްގައި ހުރެގެން ވެސް މަސައްކަތް ކުރެވޭ ގޮތަށް އުފައްދާފައިވާ އެޕްލިކޭޝަނެއް. ދެން މި ބަލާލަނީ ގޫގުލް ކްލާސްރޫމް ކްރިއޭޓް ކުރާނެ ގޮތް. ގޫގުލް ކްލާސްރޫމެއް ކްރިއޭޓް ކުރުމަށްޓަކާ އެންމެ ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ، classroom.google.com އަށް ގޮސް ސައިން އިން ކޮށްލާނީ. ކްލާސްރޫމްގެ ހޯމް ޕޭޖުން ފެންނަ މިހިރަ ޕްލަސް ބަޓަނަށް ކްލިކް ކޮށްލައިގެން ކްލާސްރޫމް ކްރިއޭޓް ކުރެވޭނެ. ކްލާސްރޫމްގެ ނަން. ސަބްޖެކްޓުގެ ނަން ޖަހާފަ ކްރިއޭޓް ކޮށްލާނީ. މިހާރު މިއިނީ ކްލާސްރޫމް ކްރިއޭޓް ކޮށް ނިމިފަ. ކްލާސްރޫމް ކްރިއޭޓް ކޮށް ނިމުމުން މަތިން މި ފެންނަ ޓޫލްސްތަކުގެ ތެރޭގަ ފުރަތަމަ މެއިން ސްޓްރީމަކީ ދަރިވަރުންނަށް ޓީޗަރުން ދޭން ބޭނުންވާ މެސެޖްތައް ފޮނުވުމަށް ހާއްސަކޮށްފައިވާ ޓެބެއް. ދަރިވަރު ކްލާސްރޫމަށް ވަނުމާއެކު އެންމެ ފުރަތަމަ ފެންނަން ހުންނާނީ ސްޓްރީމްގައި ޓީޗަރު ލިޔެފައި ހުންނަ މެސެޖްތައް. އަދި ސްޓްރީމް މެދުވެރިކޮށް ދަރިވަރުންނާ ޓީޗަރާ ދެމެދު މުއާމަލާތް ކުރެވިދާނެ. މިސާލަކަށް ނަގާދޭ ފިލާވަޅުގެ ގުޅޭ ގޮތުން ދަރިވަރު ޓީޗަރާ ސުވާލެއްކޮށް ކަމެއް އޮޅުންފިލުވަން ބޭނުންވެ ސްޓްރީމް މެދުވެރިކޮށް ސުވާލު ކުރެވިދާނެ. މިއިންނަނީ ކްލާސް ވޯކް. މިތަނުގަ މިއިންނަނީ ދަރިވަރަށް ހަވާލުކުރެވޭ ކްލާސް ވޯކް މަސައްކަތްތައް. ދެން މި ފެންނަ ޓެބަކީ ޕީޕަލް ޓެބް. މި ޓެބިން ކުރާ ކަމަކީ ދަރިވަރުންނާއި ބެލެނިވެރިން އަދި ކޯ ޓީޗަރުން އެޑްކޮށް ނުވަތަ ޑިލީޓް ކުރުން. މީގެ އިތުރުން ވަކިވަކި ދަރިވަރުންނާ ހަވާލު ކުރެވިފައިވާ މަސައްކަތްތައް ވެސް މި ޓެބެން ބަލާލެވޭނެ. ދަރިވަރުން އެޑް ކުރާނީ މި ޓެބަށް ގޮއްސަ ލިންކް ފޮނުވައިގެން ނޫނިއްޔާ ކްލާސްރޫމުގެ ކޯޑް ފޮނުވައިގެން ވެސް ދަރިވަރުން އެޑް ކުރެވިދާނެ. ދެން މިއިނީ ގްރޭޑް ޓެބް. ގްރޭޑް ޓެބިން ދަރިވަރުންނަށް ނިންމާ ހަވާލުކުރާ މަސައްކަތްތައް ބަލާ ގްރޭޑްތައް ދީ ރަނގަޅުކުރަންޖެހޭ ކަންތައްތައް ފާހަގަކޮށް ދަރިވަރަށް އަނބުރާ ފޮނުވާލެވިދާނެ. ގޫގުލް ކްލާސްރޫމްގައި ހިމެނޭ މުހިއްމު ބައިތަކަށް މި ވީޑިއޯގައި ބަލާލެވިއްޖެ ކަމަށް އުއްމީދު ކުރަން. އައްސަލާމު ޢަލައިކުމް.